할렐루야. 오늘은 2025년 4월 6일 주일입니다. 여기는 백두대간 두타산 교회입니다. 예배를 준비하면서 찬양으로 우리 아버지 하나님을 성호를 송축하고 높여드리는, 또 그래야 예배로 나아가는 시간을 갖도록 하겠습니다. 미라클 워터, 우리 주 예수 그리스도, 우리 주 예수 그리스도께서 행하실 그 위대한 기적을 사모하는 우리는 살아있는 예배자들입니다. 기적을 행하실 예수 그리스도, 그 기적을 이루시고 완성하실 예수 그리스도, 그 위대한 업적을 나와 같이 이루시길 원하시는 예수 그리스도, 그 예수님 우리가 사모하게 원하며 그 예수님을 우리가 간절히 원하고 요구하시기를 원합니다. 미라클 워터 되신 우리 주 예수 그리스도시오. 할렐루야. 여기는 백두대간 두타산 교회입니다. 누군가는 해야 할 백두대간 사역의 첫 단추를 낀 이곳, 세계를 만드시는 분, 큰 기적을 행하시는 분, 그는 우리 하나님. 약속을 지키시는 분, 어둠 속을 밝히시는 빛, 그는 우리 하나님. 주를 마음 만지네 주 경배, 주 경배. 주를 치유하시네 주 경배, 주 경배. 주를 새롭게 하네 주 경배, 주 경배. 주를 회복시키네 주 경배, 주 경배. 세계를 만드시는 분, 큰 기적을 행하시는 분, 그는 우리 하나님. 약속을 지키시는 분, 어둠 속을 밝히시는 빛, 그는 우리 하나님. 세계를 만드시는 분, 큰 기적을 행하시는 분, 그는 우리 하나님. 약속을 지키시는 분, 어둠 속을 밝히시는 빛, 그는 우리 하나님. 그는 하나님, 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 그는 하나님. 우리가 세계를 내려가실 역사하시는 기적의 예수 그리스도시, 신비로운 은혜를 종들을 통하여 그 위대하심이 온 눈에 전파되는 도구들로 쓰임받게 하시고, 척박하니 백두대간에 오직 유일하실 기적의 우리 주 예수 그리스도 복음이 확산되기를 원합니다. 주의 일하심 볼 수 없어도, 주의 일하심 알 수 없어도, 주는 결코 멈추지 않네, 주는 결코 멈추지 않네. 주의 일하심 볼 수 없어도, 주의 일하심 알 수 없어도, 주는 결코 멈추지 않네, 주는 결코 멈추지
주의 일하심 알 수 없어도 주는 결코 멈추지 않네. 주는 결코 멈추지 않네. 미라클과 터대신 우리 주 예수 그리스도시 역사하시고 일하신 그 기적을 이곳 백두대간 두타산 교회를 통하여 이루시기를 원합니다. 척박한 이곳에 무너져버린 영적인 질서가 올곧게 회복되어지는 기적의 역사가 생명의 거룩한 예수의 부활의 피가 구원의 물이 부활의 기력이 있기를 원합니다. 세계를 만드시는 분, 큰 기적을 행하시는 분, 그는 우리 하나님. 약속을 지키시는 분, 어둠 속을 밝히시는 빛, 그는 우리 하나님. 그는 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 하나님. 감사합니다. 오늘은 사순절 5번째 주일을 맞이하였습니다. 이곳은 백두대간 두타산 교회입니다. 늘어지나 많은 사람들이 하나님을 찬양하길 원하자 세상의 여러 가지 이유와 연유로 인하여서 거룩한 성호를 성축하지 못한 아쉬움이 있습니다. 그래도 우리는 성령 하나님께서 이끌어 주셔서 오늘도 나의 유익과 오락을 뒤로 하고 시간을 쪼개어 내 아빠 아버지 하나님 발등상 아래에 머리를 조아리는 살아있는 예배자, 바로 백두대간 두타산 교회 하나님의 사람들입니다. 아무도 없는 이곳에서 참으로 고요하리만큼 적막한 이곳에서 종들의 입을 통하여 올려드리는 거룩한 찬양이 하나님을 기쁘게 하기를 소망합니다. 아무도 예배하지 않는 그곳에서 주를 예배하리라. 아무도 찬양하지 않는 그곳에서 나 주를 찬양하리라. 누구도 헌신하지 않는 그곳에서 주께 헌신하리라. 누구도 증거하지 않는 그곳에서 나 주를 증거하리라. 아무도 예배하지 않는 그곳에서 주를 예배하리라. 아무도 찬양하지 않는 그곳에서 나 주를 찬양하리라. 내가 밟는 모든 땅 주를 예배하게 하소서. 주의 보혈로 덮어지게 하소서. 내가 선 이곳 주의 거룩한 곳 되게 하소서. 주의 향기로 물들이소서. 고요하고 아름다운 이곳입니다. 반드시 복음의 거룩한 생명의 수가 놓아질 위대한 이곳, 영적인 위대한 투자의 가치가 있는 백두대간 사역의 길입니다. 우리는 오늘도 거룩한 하나님의 전에서 겸손히 예배를 드리며 하나님을 찬양합니다. 할렐루야.
할렐루야. 내가 밟는 모든 땅 주를 예배하게 하소서. 주의 보혈로 덮어지게 하소서. 내가 선 이곳 주의 거룩한 곳 되게 하소서. 주의 향기로 물들이소서. 주를 예배하게 하소서. 주의 보혈로 덮어지게 하소서. 내가 선 이곳 주의 거룩한